안녕하세요. 홍시의 사열 라디오 지금 시작합니다. 이혼녀라고 한국에서 따가운 눈총을 받으며 살아가긴 하지만 그래도 시댁에서 억지로 버텼으면 더 참담한 삶을 살지 않았을까 싶어요. 남편과는 직장 동료의 소개로 만나게 되었습니다. 사실 그때는 결혼 생각도 없었고 그냥 연애만 할 생각이었습니다. 하지만 남편은 아니었죠. 나이 차이가 조금 나는 편이지만 그렇게 불편한 건 없었어요. 그래도 남편은 연애하는 동안 결혼에 대해서는 한마디 얘기도 안 하더라고요. 그때는 제가 부담 느낄까 봐라고 생각했는데 지금 생각해보면 모든 게 계획이었겠다 싶겠더라고요. 그렇게 연애한 지 2년 정도가 되었을 때 주변에서 결혼 소식이 들리기도 하고 주변 친구들도 하나둘씩 시집 가는 걸 보니 나도 결혼 준비를 해야 하나 싶더라고요. 그때까지만 해도 남편은 저에게 항상 자상하고 화 한 번 안 냈기에 종종 이런 남자와 결혼하면 어떨까 하는 생각을 하게 되었습니다. 때마침 남편도 제 눈치를 읽은 건지 조심스럽게 결혼 얘기를 꺼내더라고요. 저랑 안 만나는 날이면 항상 헬스장 아니면 집이었고 친구들을 만나도 술을 안 했기에 항상 밥 먹고 커피 마시는 건전한 남자였습니다. 근데 살아보니 그게 전부는 아니더라고요. 시댁은 시부모님만 계셨고 시누이는 시집을 가셨어요. 제가 낯을 가리거나 사람 불편해하는 그런 성격은 아니지만 그렇다고 사람들한테 엄청 살갑고 그런 성격도 아니에요. 그래서 다른 분들처럼 결혼 전에 인사드리러 몇 번씩 가서 시간 보내고 그런 걸 잘하지는 못했습니다. 상견례 제외하면 결혼 전에 2번밖에 안 만나긴 했지만 시부모님은 좋은 분들 같아 보였습니다. 그때는 그랬죠. 집은 우리 둘이 모은 돈이랑 대출 끼고 사려고 했는데 친정에서 처음부터 대출 끼면 신혼기분 안 난다면서 꽤 큰 금액을 지원해 주셨어요. 처음부터 이혼을 염두에 두는 사람은 없잖아요. 저희도 물론 그랬고요. 그래서 집은 공동 명의로 안 하고 제 명의로 했습니다. 그때 당시에 남편 회사가 규모가 작아서 연월차 사용에 제한이 컸거든요. 그래서 결혼 준비는 거의 제가 대부분 했습니다. 인테리어는 최소한으로 도배랑 장판만 하고 가전은 카드로 할부하니까 대충 그럴듯한 신혼집이 완성되었습니다. 그렇게 남들과 다를 것 없이 평범하게 결혼 생활을 시작하는 듯 했죠. 시댁은 반전의 연속이었습니다. 좋은 사람인 줄 알았던 시어머니는 저를 못 잡아먹어서 안달이었죠. 결혼하고 나서 2번째로 시댁에 방문했을 때였을 거예요. 살림하는 데 있어서 어려운 건 없는지 여쭤보시길래 저는 정말 아무 생각 없이 솔직하게 말씀드렸습니다. 저희 둘 다 아침은 간단하게 시리얼 먹거나 안 먹는 날도 있고 거의 저녁만 집에서 밀키트나 포장해서 사다 먹으니 힘들 건 없다고요. 그랬더니 남편을 그렇게 굶기다시피 하면 어떡하냐며 뭐라고 하시더라고요. 밥을 직접 해 먹여야지 인스턴트 얻어 먹으라고 장가 보낸 줄 아냐면서요. 아니 남편이나 저나 똑같이 일하고 비슷한 시간에 집에 오는데 제가 직장 다니는 걸 모르시는 것도 아니고 왜 저런 말씀을 하시나 했습니다. 더 얄미운 건 남편의 태도였죠. 시어머니한테 그만하라며 처음부터 누가 잘하냐고 하는데 나중엔 제가 잘해야 한다는 듯이 말하더라고요. 그날 처음으로 생각이 많아지더라고요. 혼인신고 안 했으니 물러야 하나, 시누이도 날 괴롭히면 어떡하나 등등 5만 가지가 다 걱정되었습니다. 집에 도착해서도 남편에게 물어봤습니다. 내가 아침 저녁 안 챙겨줘서 서운하냐고요. 그랬더니 엄마 앞이니까 그렇게 얘기한 거라며 걱정 말라고 하더라고요. 아니 저랑 있을 때 다투더라도 시어머니 앞에서 절 지켜줘야 하는 거 아닌가 싶더라고요. 그렇게 한동안은 별일 없이 지나가는 듯 했습니다. 그렇게 시댁에 다녀온 이후로 시어머니께 전화드릴 때마다 남편 잘 챙기라면서 남자가 어쩌고 저쩌고 가장이 어쩌고 하는 얘기만 반복적으로 하시더라고요. 남편이나 저나 벌이도 비슷하고 심지어 저희 회사가 규모도 더 큰 편인데 물론 어머님한테는 아들이 제일 대단해 보이겠죠. 고슴도치도 자기 새끼는 하마마다고 하니까요. 그렇게 몇 달 지나지 않아서 추석이 다가왔고 처음 맞이하는 명절에 저는 긴장할 수밖에 없었습니다. 제사 안 지낸다고 해서 그런가 보다 다행이다 하고 있었는데 제사만 안 지낸다 뿐이지 가까운 친척들 놀러 온다고 음식 준비는 하더라고요. 그렇게 추석 전날 음식 준비를 위해 미리 도착했는데 시누이가 먼저 와서 시어머니랑 하고 계시더라고요. 늦어서 죄송하다고 인사드리는데 시어머니가 뭐라고 한 소리 하시려는 걸 시누이가 막아주셨어요. 퇴근하고 바로 오면 원래 이 정도 된다면서요. 그리고 저희 셋이서 묵묵히 일하다가 시어머니가 자리 비운 사이에 시누이에게 물어봤습니다. 시댁에서 음식 안 하냐고요. 시누이는 제 눈은 보지도 않고 얘기했습니다. 그 집은 그 집이 알아서 하고 자기는 자기 집 거 하는 게 맞는 거라고요. 순간 그럼 난 뭔가 하는 생각이 들었는데 시누이가 한마디 더 보태더라고요.
자기처럼 시댁 척지고 안 보고 살 거면 어떻게 해도 상관없는데 조금이라도 기댈 구석이 있겠다 싶으면 알아서 얼굴 비추는 거라고요. 회사 다녀서 잘 알지 않냐며 시집살이도 사회생활이랑 다를 거 없다고 하더라고요. 그러다 갑자기 거실에서 TV 보던 남편을 부르더라고요. 와서 뒷정리하라면서요. 남편도 군말 없이 누나 말 듣더라고요. 신우이랑 몇 마디 하지는 않았지만 그 얘기 듣는 순간 내 편은 아니지만 적어도 내 적은 아니겠다 싶더라고요. 겉으로는 대면대면해 보이는 신우이에게 혼자 전우애를 느끼면서 첫 명절은 그렇게 휘뚜루마뚜루 지나갔습니다. 이제는 시어머니에게서 늘상 똑같은 내용으로 전화가 와도 그냥 그런가 보다 하고 한 귀로 듣고 한 귀로 흘리는 기술이 생겼습니다. 하지만 남편의 태도는 점점 변해져 갔습니다. 저녁 먹고 안 치우기 일쑤였으며 살림살이에서 각자 분담한 일들을 미루고 결국 제가 하게 되더라고요. 큰 일은 아니었지만 사소하게 남편과 다툼이 있었던 게 한두 번이 아닙니다. 근데 또 아시는 분들은 아시겠지만 그런 것만 아니면 평소에는 또 사이가 좋아서 이혼 같은 건 생각도 안 했습니다. 그렇게 시간이 흘러서 제 결혼 생활 마지막 명절이었던 구정이 되었습니다. 마찬가지로 시댁의 올 친척들을 위해 음식 준비를 하고 있었습니다. 요리라고 해봤자 제가 명절 때 아니고서는 사실 요리할 일이 없었습니다. 집에서 밀키트 같은 것도 조리순서나 양념장이나 다 준비되어 있으니 제가 특별히 요리 실력을 키울 일도 없었고요. 그러다 보니 미흡할 수밖에 없었는데 시어머니께서는 그걸 그냥 못 넘기시고 저한테 얘기를 하시더라고요. 추석 때도 알려줬었는데 왜 실수를 하냐며 말을 귓등으로 들은 거냐고 다그치시더라고요. 그때 신우이가 또 나서서 막아줬습니다. 얘가 여기 음식하려고 시집 왔냐면서요. 그리고 남편을 불러서 얘기하더라고요. 넌 네 와이프 여기서 고생하는데 그렇게 누워서 TV만 볼 거냐고요. 누나가 호통치니까 남편이 와서 쭈뼛거리자 어머니는 남자가 여길 왜 들어오냐고 하시더라고요. 시어머니는 제가 잘했으면 됐는데 제가 실수하는 바람에 남편까지 혼나지 않았냐며 이래서 여자가 잘해야 되는 거라며 이상한 논리를 펼치시더라고요. 어차피 시누이도 있겠다 싶어서 저도 시어머니한테 한마디 했습니다. 남편이나 저나 똑같이 직장 다니고 있는데 왜 자꾸 저한테만 그러시냐고요. 우리 부모님은 남편한테 싫은 소리 한 번을 안 하셨는데 어머니는 제가 그렇게 못마땅하냐고요. 시누이가 피식 웃으면서 시어머니한테 한 소리 들을 줄 알았다고 했습니다. 그러자 시어머니가 난데없이 소리를 지르시면서 어디 어른한테 말대꾸하냐고 가정교육과 싸가지 타령을 하시더라고요. 그러자 시누이가 시어머니 막아서고 저보고 집에 가라고 하더라고요. 그래서 정말 주저하지 않고 짐 싸들고 친정으로 갔습니다. 남편이 친정까지 따라와서는 저보고 잠깐 나오라고 하길래 아버지랑 같이 내려갔어요. 남편은 저희 아빠 보고 당황해서는 말도 제대로 못하더라고요. 그래서 제가 대신 얘기해줬습니다. 시집간 딸이 차별 대우받고 사위라고 하나 있는 게 딸을 안 지켜주는데 어느 부모가 화가 안 나겠어요. 아빠는 남편한테 꼴도 보기 싫으니까 돌아가라고 했습니다. 근데 그때 시누이한테 전화가 오더라고요. 전화를 받아보니 저한테 얘기하더라고요. 봐서 알겠지만 이런 문제들 때문에 자기가 자기 엄마랑 싸워서 사이가 안 좋은 거라고요. 그러면서 자기 동생이랑 이혼하는 걸 권유하는 것도 웃기지만 같은 여자로서 자기 집은 최악의 시댁이라고 잘 생각해보라고 하더군요. 애 없을 때 잘 생각하라면서요. 그렇게 시누이와 통화를 마치고 집에 올라가서 부모님에게 이혼하면 어떻겠냐고 여쭤봤습니다. 다행히도 부모님께서는 남들이 뭐라고 하던 딸 인생이 더 소중하다며 제가 어떤 선택을 해도 지지해 주신다고 하셨어요. 다음 날 아침 일찍 남편에게 이혼을 통보했습니다. 아직도 상황 파악이 안 된 건지 시어머니한테 사과 한번 하면 다 누그러질 텐데 그걸 못해서 이혼하자는 말이 나오냐고 하더라고요. 무슨 생각인지 사과도 안 하고 잡지도 않더라고요. 그제서야 제가 남자 보는 눈이 없다는 걸 확실히 깨닫게 되었습니다. 그렇게 남편과 협의 이혼하기로 하고 남편이 집 살 때 보탰던 돈만 돌려줬습니다. 그렇게 하나둘씩 정리가 되어가니 이혼이 실감이 났는지 그제서야 시어머니 탓을 하며 잡더라고요. 제가 집 살 때 돈을 많이 보태서 갑질할 수도 있으니까 초장에 잡아야 한다면서요. 도대체 어떤 삶을 살아왔길래 그런 사고방식을 가지고 있는지 참 신기했습니다. 하지만 이미 마음도 떠났고 모든 게 정리된 상황이었죠? 이렇게 1년도 못 채우고 이혼녀 타이틀 획득하나 조금은 허탈하기도 하면서 인생 참 거지 같다는 생각이 들더라고요. 그렇게 남편이 떠난 작은 아파트에서 혼자 살고 있었습니다. 3개월쯤 지났는데 집값이 미친 듯이 오르더라고요. 도보로 15분 거리의 시에서 추진하는 쇼핑센터가 들어온다면서요.
뒤늦게 소식을 들은 남편은 그제서야 자기 몫을 더 내놓으라고 생떼를 쓰는데 이미 협의 이혼된 후란 남편은 주장할 권리가 없었죠. 어찌나 꼬숩던지요. 몇 해 지난 지금은 3배가 넘게 올랐는데 10개월 가까운 시간 동안 시어머니에게서 고통받은 것에 대한 위자료라고 생각하고 있습니다. 이런 게 권선징악 아닐까요? 홍시의 사열 라디오. 오늘 이야기 여기까지입니다. 구독과 좋아요 눌러주시면 재밌는 사연 준비하겠습니다.